안녕하세요. 현직 정비사입니다. 겨울만 되면 발생되는 와이퍼 소음 3가지 정도에 대해서 말씀드리겠습니다. 첫 번째로, 비를 닦을 때는 괜찮은데 눈을 닦을 때는 아무래도 물기가 적다 보니 와이퍼가 튀는 현상이 생깁니다. 흔히 와이퍼 말타는 증상이라고 하는데요. 와이퍼를 교체한 지 얼마 안 되었는데 소리가 난다면 참고하시면 됩니다. 먼저 알코올을 조금 묻힌 티슈로 와이퍼 고무의 이물질을 닦아냅니다. 다음은 와이퍼 암의 각도를 잡을 건데요. 올라갈 때 튀는지 내려갈 때 튀는지를 확인하시고 조정하시면 됩니다. 만약 반대로 내려갈 때 튀는 현상이 있다면 반대로 조금 돌려주시면 됩니다. 딱딱해져 버린 와이퍼 고무의 문제일 수도 있고, 와이퍼 고무에 이물질이 있거나 또는 와이퍼 각도의 문제, 와이퍼 암에 누르는 장력 문제, 여러가지 원인이 있을 수 있으니 참고하시면 됩니다. 두 번째로, 쇳소리 같은 마찰음이 나는 증상입니다. 와이퍼 암 속에 숨어있는 스프링이 눌러주는 역할을 합니다. 이런 경우는 와이퍼 암의 스프링 장력을 조금 줄여줘야 하는데요. 스프링의 배선 타입 두께 정도 되는 걸 아래 위에 넣어서 장력을 조금 줄여주는 방법입니다. 스프링 아래로 튀어나오면 유리를 긁을 수 있으니 튀어나오지 않도록 해주세요. 세 번째로, 누르는 힘이 균일하지 못해 잔상이 생길 때 사용하는 방법입니다. 와이퍼가 위로 오도록 하시고 밑에 수건을 두껍게 말아서 끝부분을 살짝 꺾어주는 방법인데요. 지그시 눌러서 끝부분을 살짝 꺾어줍니다. 유리에 금이가 있는 경우에는 피하셔야 합니다. 각각의 메이커마다 차종마다 모양이 다양합니다. 근데 제가 경험할 땐 와이퍼 암이 아래에서 올라와서 눌러주는 방식, 그러니까 와이퍼랑 와이퍼 암이 비슷한 높이에 있는 방식이 힘을 골고루 분산시켜줘서 가장 완성도가 높지 않나 하는 개인적인 생각입니다. 끝까지 시청해주셔서 감사합니다.